މިއަރުވަނީ ނިލަންދެ އަތޮޅު ދެކުނުބުރީ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޝިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް މި މަޖިލީހަށް މި ހުށަހެޅިފައިވާ މި ބިލާ މެދުގަ މީ ވަރަށް ފުންކޮށް ވިސްނާލަން ޖެހޭ ބިލެއް ކަމުގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދެކެނީ. މި ބިލު ހުށަހެޅި މަގްސަދަކަށް މައިގަނޑު ގޮތެއްގަ މިއޮތީ ލިޔުއްވާފަ، ފަތުރުވެރިކަމުގެ ސިނާއަތު ފުޅާވެ، ކުރިއަށް ދާއިރުގަ ދެމެހެއްޓެނިވި ސިނާއަތެއް އެ ސިނާއަތު ހަދާ، ބައްޓަންކުރުމުގެ ގާނޫނެއް ހަދަންޖެހޭނެ ކަމަށް ފެންނަ ބަދަލު ގެނައުމާ، ފަތުރުވެރިކަމުން ސަރުކާރަށް އިތުރު އާމްދަނީ ހޯދުމަށް. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ މީގެން ސަރުކާރަށް 1.2 ބިލިއަން ރުފިޔާގެ އާމްދަނީއެއް ހޯދުމަށް ކަން މި ވަގުތު މި އިސްލާހު ހުށަހަޅާފަ މިއޮތީ. އަޅުގަނޑަށް ސާފުކޮށްލަން ބޭނުން ޓޫރިޒަމް މިނިސްޓަރ އަރިހުން ކިހާވަރެއްގެ ދިރާސާތަކެއް ކޮށްފަތޯ މިއޮތީ މި ބިލު ހުށަހަޅާލާފަ ވެސް. ދެން މި ބިލުގަ އަށްވަނަ މާއްދާގެ ށަވިޔަނީގަ މި ބުނަނީ، މި ގާނޫނުގެ ދެވަނަ އިސްލާހަށް އަމަލުކުރަން ފެށުމުން ކުރިން މި ގާނޫނު ދަށުން ޓޫރިސްޓް ރިސޯޓް ހެދުމަށް ދޫކުރެވިފައި ރަށެއް ނުވަތަ ބިމެއް މުއްދަތެއް އިތުރުކޮށްދިނުމަށް އެދި، އެ ރަށެއް ނުވަތަ އެ ބިމެއް ކުއްޔަށް ހިފާ ފަރާތުން އެދިއްޖެ ނަމަ، މިހާރު ކުއްޔަށް ހިފާ ފަރާތުން އެދިއްޖެ ނަމަ، 50 އަހަރަށް މި އިތުރުކޮށްދެނީ. އެހެންކަމަށް ވަންޏާމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުން މި ބޭނުންވާ 1.2 ބިލިއަން ރުފިޔާގެ މި މުއްދަތުގެ ތެރޭގަ ހަމަގައިމުވެސް 2009 ވަނަ އަހަރުގަ އެ ފޯކާސްޓް ކޮށްފައި މުއްދަތުގެ ތެރޭގަ ލިބިދާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ މިހާރު ދުނިޔޭގެ އިޤްތިޞާދު މިކަހަލަ އިކޮނޮމިކް ކްރަންޗެއްގެ ތެރޭގަ އުޅޭ އިރުގަޔާ އަދި އެމީހުންނަށް ބޭނުން ވެގެން މިކަމަށް އެދޭއިރު، އަޅުމެންގެ ރާއްޖޭގެ ހުރިހާ ރަށްތައް މިހާރު ހުރީ މުއްދަތު ހަމަވާން ކާރިވެފަތޯ؟ ކިތައް ރަށްތޯ އޮތީ؟ މިކަހަލަ ސްޓަޑީއެއްވެސް ހަދާލަން އެބަ ޖެހޭ. ދެން މި ސިނާއަތުގެ ކަންތައްތަކަށް މި ބިލާ މެދުގަ ވާހަކަ ދައްކާއިރުގަ ފުރަތަމަ ބަލާލަން މި ޖެހެނީ މި އިއްޒަތްތެރި މަޖިލީހުގަ އޭނާގެ އަމިއްލަ މަސްލަހަތެއް ނެތި މި ބިލާ މެދުގަ ވާހަކަ ދައްކާލެވޭނެ ކިތައް މެމްބަރުން އެބަ ތިބިތޯ؟ އިއްޒަތްތެރި ރައީސް، މި ބިލު މިވާ 15 އަހަރު މުއްދަތު އިތުރުކޮށްލުމަކީ ޚުދު އަޅުގަނޑަށްވެސް ރަނގަޅު ކަމެއް. އެކަމަކު މިވާ އުސޫލާ، މީގަ މިވާ އުސޫލާ އެއްގޮތަށް މި ބިލު ބަލާގަނެ 15 އަހަރު މުއްދަތު އިތުރުކުރުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. މީގަ ހަރުދަނާ އުސޫލުތަކެއް އޮންނަން ޖެހޭނެ. ކީއްވެގެންތޯ 15 އަހަރު މުއްދަތެއް އިތުރު ކުރަން މި ޖެހެނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިންވެސްޓްމަންޓަކަށް 15 އަހަރެއްގެ މުއްދަތު ދޭން ޖެހެނީ އެ އިންވެސްޓްމަންޓުގެ ސައިޒުން. ހަމަ 15 އަހަރު އޭނާޔަށް އޮއްވާ، 10 އަހަރަށް އޮތްތަން 15 އަހަރަށް، 15 އަހަރަށް އޮތްތަން 20 އަހަރަށް އެ އުސޫލެއް ނޫން. މިސާލަކަށް ހުޅުމާލެއާ މާލެއާ މި ދޭތެރޭގަ ބުރިޖު އަޅަން އަންނަ މީހުން އެތަނުގަ 500 މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓެއް ކުރާތީވެ، އެ އިންވެސްޓްމަންޓް ޕްރޮޓެކްޓް ކޮށްދިނުމުގެ ގޮތުން، އެ އިންވެސްޓްމަންޓުގެ ރިޓާން އޭގެ ދިގު މުއްދަތެއްގަ ލިބޭތީވެ އެ ދޭންޖެހެނީ. ރާއްޖޭގެ ޓޫރިޒަމްގެ ރަށްތައް ފެށިފަ ހުރީ ކިހިނެއްތޯ؟ 1988ގެ ކުރިން ދިވެހިރާއްޖޭގަ ނީންނާނެ ޓޫރިޒަމަށް ބިޑަށް އެންމެ ރަށެއް ވެސް ލާފަ. އޭރުގަ ހުރި ފަޅުރަށްތަކެއް ހިސާބުގަނޑުގެ މީހުން ތަރައްގީ ކުރި. އޭރަކު ނީންނާނެ. އެ މީހުން އަމިއްލަ ރިސޯޓެކޭ ކިޔާފަ ތަރައްގީ ހުއްދައެއް ދިނީމަ އެކަން ކުރީ. 1988ގެ ފަހުން ފުރަތަމައިނުން ވެސް ސަރުކާރުން ރަށެއް ބިޑަށްލީ. އެއީ އަރިއަތޮޅުގެ ރަށްތައް. އެފަހަރު ދިނީ 16 އަހަރަށް. އޭގެ ފަހުން 21 އަހަރަށް، 25 އަހަރަށް، ދެން 35 އަހަރަށް. މި ގާނޫނަށް އިސްލާހު ގެނައުމުގަ 25 އަހަރުން 35 އަހަރަށް އޮތް އިސްލާހު އައުމުން ވެސް މި ވީގޮތަކީ ކިހިނެއްތޯ؟ ގާނޫނާ ޚިލާފަށް މިހާރު ވެސް އެހެރަ ރަށްތައް އެހެރީ އިތުރުކޮށްދީފަ 10 އަހަރަށް. އެ ގާނޫނުގެ އިސްލާހުގަ އިންނާނީ އިނީޝިއަލް އިންވެސްޓްމަންޓު. އެމީހުންގެ އިނީޝިއަލް އިންވެސްޓްމަންޓު 10 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑު ކަމަށް ވަންޏާމު 10 އަހަރު ދުވަސް އިތުރުކޮށްދެވޭނެ. އިނީޝިއަލް އިންވެސްޓްމަންޓެއް އިއްޒަތްތެރި ރައީސް ކިހިނެއްތޯ އަންނާނީ 25 އަހަރު ވާތަނުން؟ އެކަމު 25 އަހަރު ވުމަށް ފަހުގެ އެ އިނީޝިއަލް އިންވެސްޓް ބޮޑުވެގެން އެ ރަށްތައް އިތުރުކޮށްދީފަ ހުރީ. އެހެންވީމަ މި ގާނޫނަށް މިގޮތަށް މިހާރު މިއޮތް އުސޫލުން ބަދަލު ގެނަސިއްޔާމު، އެމީހުންގެ އިންވެސްޓްމަންޓު މިގޮތަށް އޮވެފަ، ކުއްލިއަކަށް މީތި ބަދަލުވެގެން ދާތަން ފެންނާނީ އެއްވެސް އުސޫލެއް ނެތި، ހަމައެއް ނެތި، މިހާރު ތިބި ބަޔަކަށް. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. މިހާރު މި ގާނޫނު، ޓޫރިޒަމްގެ ގާނޫނު އޮތް ގޮތުން އަޅުގަނޑަށް އެއްގޮތަކުން ދެންނެވިދާނެ، ގާނޫނު އަސާސީގެ 258 ވަނަ މާއްދާގެ ށަވިޔަނީގެ މިވާ ރޫހާ ވެސް ހިލާފޭ. އެ ށަވިޔަނީގަ އެބަ ބުނޭ ބޭރު ފަރާތްތަކަށް 99 އަހަރަށް ކުއްޔަށް ވެސް ދެވިދާނެ ކަމަށް. އެގޮތަށް ބަލާއިރުގަ މިހާރު ޓޫރިޒަމްގެ ގާނޫނު އޮތްގޮތުން މިކަމާ އެބަ ހުރަސްއަޅާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޓޫރިސްޓް ރިސޯޓްތައް ދެއްވަންވީ 75 އަހަރަށް ވެސް، 80 އަހަރަށް ވެސް، 90އަށް ވެސް، 99 އަހަރަށް ވެސް. އެކަމު އެއީ ކޮންމެސް ކަހަލަ ސަބަބަކާ ހުރެ ހަމަ ސަރުކާރަށް ރެވެނިއު ހޯދަން ވީމަ، މިހާރުގަ އޮތް އެ މުއްދަތު އިތުރުކޮށްލަ ދިނުމަކީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ކަމުގަ އަޅުގަނޑަށް ނުދެކެން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މުއްސަނދިކަމާ، ފަގީރުކަމާ، މި ތަފާތު ބޮޑުކަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މާލެ އަތޮޅުގަ މިހިރަ ރަށްތަކަށް އިންވެސްޓް ކޮށްފަ ހުރި ފަރާތްތަކާ އަދި އެނޫން ވެސް ފަރާތްތަކަށް ބަލާއިރުގަ ފުރަތަމަ މައްސަލައެއް ގޮތުގަ މި އޮންނަނީ ދިވެހި ސަރުކާރުން މީގަ ކޮންސިސްޓެންސީއެއް ނެތް. އެއްވެސް ކަހަލަ ޔުނިފޯމް ޕެޓަންއެއް ނެތް. މާލެ މިތާ ކާރީގަ ހުރި ރަށްރަށަށް އެހެރީ 2600، 3000 ޑޮލަރުގެ ރޭޓު. މާ ދުރުގަ ހުރި ރަށްތައް ވެސް އެބަހުރި. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާފަ އޮންނާނީ، މިއަދުގަ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަށް ބެންކަކުން ދެން ލޯނެއް ދީފަކަށް ނީންނާނެ، އޭނާގެ އިންވެސްޓްމަންޓު 6 އަހަރު ދުވަހު ތެރޭގަ ކަވަ ނުވާ ކަމަށް ވަންޏާ. 6 އަހަރު ދުވަހު ތެރޭގަ ކަވަ ނުކުވާ ކަމަށް ވަންޏާ އިންވެސްޓްމަންޓަކަށް ލޯނެއް ދީފަކަށް ނީންނާނެ. އެހެން މިހާރުގަ ހުރި އެއްވެސް ރަށެއް، އެންމެ ރަށެއް ވެސް ނީންނާނެ އެގޮތުން ބަލާއިރުގަ 5 އަހަރާ 6 އަހަރާ ދޭތެރޭގަ އިންވެސްޓްމަންޓު ކަވަ ނުވެ ހުރި ރަށްތައް. މިގޮތުން ބަލާއިރުގަ ޓޫރިޒަމް މިހާރު ހުރި ރަށްތައް ހިންގާ މީހުންނަށް ފުރަތަމަ މުއްދަތު ހަމަވެއްޖިއްޔާ އެމީހުންނަށް އެބަ އޮތޭ ސުޕީރިއަރިޓީއެއް. ފުރަތަމަ އެމީހުން ކޮށްފަ އިންވެސްޓްމަންޓަށް އެބަ ދޭންޖެހޭ ބަދަލު. ސަރުކާރުން އިވެލުއޭޓް ކޮށްފަ ބަދަލު ދިނުމަށް ފަހުގަ އަނެއް މީހާޔަށް އެތަނަށް އެރެނީ. ދެން އެހެންވީމަ އެތަން ކީއްވެންތޯ އަލުން ބިޑަށް ނުދާންވީ؟ ގޮއްސަ މިއީތޯ އެންމެ ރަނގަޅު ގޮތަކީ ބަލާލާފަ ނޫނިއްޔާމު މިކަހަލަ އިސްލާހެއް ގެނަސިއްޔާމު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މިއަދު މި އެޅެނީ އެންމެ ރަނގަޅު ފިޔަވަޅެއް ނޫނޭ. އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ އަޅުގަނޑުމެންގެ ވަތަން އެދޭ ގޮތެއް ނޫނޭ. އަޅުގަނޑުމެން ވަތަން އެދެނީ މި ރަށްތައް ހަމަ އެހެން މީހުންނަށް ވެސް އޮންނަން ޖެހޭނެ ކަމަށް ފުރުސަތު. މިހާރު ތިބި ބޭފުޅުން ހަލާކުކޮށްލާ ވާހަކައެއް ނޫނޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެން މީހުންނަށް ވެސް އޮންނަން ވާނެ މި ފުރުސަތު. މީ އެގްރިކަލްޗަރ ޕާޕަސްއަށް ދީފަ ހުރި ރަށްރަށް. އަޅުގަނޑު މިސާލު ވަކިވަކި ނަންނަން ކިޔާކަށް ނޫން. މިއަށް އިތުރު 15 އަހަރު މިހާރު އޮތް މުއްދަތަށް އިތުރު ވާއިރަށް މި އެ މާލެ އަތޮޅު ކާރީގަ ހުރި ރަށްރަށަށް އަނެއްކާ 15 އަހަރު، މިހާރު އޮތް 15 އަހަރު ނޫނީ 10 އަހަރަށް އިތުރު 15 އަހަރު ދާއިރަށް 25 އަހަރަށް ކޮންމެސް ބޭރުގެ ބަޔަކަށް ވިއްކާލީމަ ވަކި ބަޔަކަށް ބެނިފިޓްތަކެއް ވާ ގޮތަށްތޯ އަޅުގަނޑުމެންގެ ޓޫރިޒަމް ބައްޓަން ކުރަންވީ؟ އިއްޒަތްތެރި ރައީސް، މިއެއް ނޫން އަޅުގަނޑުމެން އެދޭ ގޮތަކީ. މިހާރު ކޮށްފަ ތިބި މީހުންގެ އިންވެސްޓްމަންޓްތައް ވެސް ޕްރޮޓެކްޓް ކޮށްދީފަ، އެމީހުންނަށް ރަނގަޅު ފުރުސަތު ދީފަ، އެމީހުންނަށް ވެސް އެއީ ކޮންމެސް އުސޫލަކުން އެކަން ބޭނުން ވާތީވެ. އެއްބައި މީހުންނަކީ މީގެ ތެރޭގަ ވަރަށް ބޮޑެތި ރިސްކު ނަގާގެން، ވަރަށް ބޮޑެތި ލޯނު ނަގާގެން، ވިޔަފާރިވެރިންނަށް ވީތީވެ، އެމީހުން އެ ރިސްކު ނަގާގެން އެކަން ކަންތައް ކޮށްދީފަ ހުރި، ކޮށްފަ ހުރި. އެހެން އެމީހުންގެ އިންވެސްޓްމަންޓްތައް ޕްރޮޓެކްޓް ކޮށްދޭން ޖެހޭނެ. އެމީހުން އެތަނަށް ބޮޑު އިންވެސްޓްމަންޓެއް ކުރާތީވެ، ސަރުކާރުން އަލުން މުއްދަތު އިތުރު ކުރުމާ ދޭތެރޭގަ މިހާރު ހުރި ފަރާތްތަކަށް ވެސް އަޅުގަނޑުގެ އެއްވެސް މައްސަލައެއް ނެތް. އެކަން އޮންނަންވާނީ ވެސް އެހެން. އޭރަށް އަޅުގަނޑުމެންގެ ތަރައްގީ ވާނެ. އެކަމު ރާއްޖޭގެ މިހާރު މާލެ އަތޮޅުގަ ހުރި ބައެއް ރަށްރަށަކީ ބަންދު ކުރަން ޖެހޭ ހިސާބު. އެވަރުގެ ލަގްޒަރީ ތަންތަނެއް ވެސް ނޫން. އެމީހުން އެތަންތަން ޑިވެލޮޕް ކުރާކަށް ވެސް ނޫން. އެމީހުންގެ މައިންބަފައިންގެ ފަރާތުން އެމީހުންނަށް ލިބިފަ ހުރި ތަންތަން. އަނެއްކާ އަޅުގަނޑުމެން 15 އަހަރު އެމީހުންނަށް އިތުރު ކޮށްދޭން. އެމީހުން އެތަން ތަރައްގީ ކުރާކަށް ވެސް އެމީހުން ކޮންމެސް ބަޔަކަށް ވިއްކާލަނީ. ސަރުކާރަށް މިވަގުތަށް އެތަނުން ސަރުކާރުން ކަނޑައަޅަނީ ކަލޭމެންގެ ކޮންމެސް އެނދަކަށް 5000 ޑޮލަރު އަޅުގަނޑުމެން މި އަހަރުގެ ބަޖެޓު ފޫބެއްދުމަށްޓަކާ ދޭންވާނެ. ބުނީތީވެ 15 އަހަރު ދެނީ. އެމީހުން ކޮންމެސް ބަޔަކަށް ވިއްކާލާފަ އިނގިރޭސި ވިލާތުން ގެ ގަނެގެން، ލުއި ވިޓޯން ފޮރި ހިފާފަ މިކޮޅަށް އަންނާނެ. އެހެން މިގޮތަށް ކަންތައް ކުރާކަށެއް އަޅުގަނޑުމެން ސަރުކާރަކުން އެއްގޮތަކަސް ކަންތައްތަކެއް ނުވާނެ. އަޅުގަނޑު އެދެނީ ޓޫރިޒަމް މިނިސްޓަރު މި ބިލް އަނބުރާ ގެންދަވާފަ، މިއަށްވުރެ ރަނގަޅު އުސޫލުތަކެއް މި ގާނޫނުގަ ހިމަނުއްވާގެން މިތަނަށް ގެނައުން. އަޅުގަނޑުމެންގެ މި ސިނާއަތު ވަކި ބަޔަކަށެއް ފައިދާ ކުރަނިވި ގޮތަކަށެއް ވިއްކައެއް ނުދެވޭނެ. އަޅުގަނޑު މި ދަންނަނީ ތަކުރާރުކޮށް، މި 15 އަހަރު މުއްދަތު އިތުރުކޮށްފިއްޔާމު އަޅުގަނޑަކީ މީގެ ހަމަ ފައިދާވާނެ ހަމަ އެކަކެއް. އެކަމު އަޅުގަނޑަށް ފައިދާވާ ގޮތަށް އަޅުގަނޑުމެންނަކީ މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް ވާއިރު ކޮންމެ ޒިންމާދާރު ބަޔަކަށް ވާން ޖެހޭނެ. އަޅުގަނޑަށް މޮޅު ގޮތަށް މިތާ ވޯޓު އަޅަންޏާ މިތާ އިންނާނެ ކަމެއް ނެތް. އެހެން މި ވާހަކަ އަޅުގަނޑު ދަންނަވާލީ، އަޅުގަނޑު އުސޫލެއް ގޮތުން މި ބިލު ބަލާގަންނާކަސް ގަބޫލެއް ނުކުރަން، މި ބިލު އަނބުރާ ގެންދަވަން ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު